ఈ వింటర్‌లో చలి వల్ల వచ్చే కోల్డ్, కాఫ్‌కి ఈ 2 డ్రింక్స్ ట్రై చేయండి. చాలా రిలీఫ్ అనిపిస్తుంది. ఆల్రెడీ మనందరికీ తెలిసిందే కోవిడ్‌లో ట్రై చేసాం కదా! సో, బాయిలింగ్ వాటర్‌లోకి అల్లం, పసుపు, మిరియాల పొడి యాడ్ చేసుకొని బాగా మరిగించుకొని, ఇప్పుడు ఈ మరిగిన వాటర్‌ని ఒక గ్లాస్‌లోకి స్ట్రెయిన్ చేసుకోవాలి. స్ట్రెయిన్ చేసుకొని దీంట్లోకి ఒక హాఫ్ లెమన్ యాడ్ చేసుకొని, కలిపేసుకొని తాగేయడమే ఫస్ట్ థింగ్ ఇన్ ద మార్నింగ్. సో, నెక్స్ట్ వన్ వచ్చేసి నైట్ రొటీన్ మనం పడుకునే ముందు మిరియాల పాలండి. సో, మనందరికీ తెలిసిందే కదా! మిరియాల పొడి, కొంచెం పసుపు యాడ్ చేసుకొని, కలిపేసుకొని బాగా మరిగించుకొని, సో, దీన్ని కూడా అంతే స్ట్రెయిన్ చేసుకొని రాత్రి పడుకునే ముందు తాగితే చాలా రిలీఫ్ అనిపిస్తుంది కోల్డ్, కాఫ్ ఉన్నప్పుడు.